좀 더 일찍 끝날 수도 있고 모르겠다. 비타민 먹었나요? 아, 맞다랭이. 아, 진짜 먹을게요. 진짜 먹을게요. 아니 지금 쿨슈 아, 진짜. 아, 죄송해요. 먹어달라. 죄송해요. 아, 죄송해요. 죄송해요. 뭐, 들림? 아, 안 들리나? 꺼냈나요? 빨리 드세요. 지금 약간 앞에서 흔들었는데 자본주의 안 들렸나 봐요. 아, 빨리 드세요. 빨리 드세요. 아, 나 진짜로. 참말로 아니 이렇게 2주 알았다, 넘게 알았다, 계속 알았다, 얘기를 알았다, 하면서도 알았다, 알았다, 안 알았다, 먹는. 알았다. 알았다. 내일 뭐 몇 시에 가시려고요? 뭐 일어나면 가겠죠? 한 2시? 3시? 음, 에? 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 비타민 먹었어. 잠깐만요. 아우, 약 엄청 크다. 무튼 주무세요. 네. 소설을 보시든 뭘 하든 2시 전에는 딴짓 하지 말고 주무세요. 내일 팬카페 보고 네. 아, 쇼트. 는 오케이, 알겠습니다. 알겠습니다. 네, 오케이. 오케이, 오케이. 오케이. 그렇고 팬카페 보고 그 성격 진단 유형 게임 그거 하고 그러면 내일은 게임을 먼저 하고 팬카페를 볼게요. 오케이. 왜 이렇게 대답이 느리시죠? 에? 에? 뭐가요? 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 뭐? 네 방송 켰죠? 에? 너 무슨? 방송 켜셨죠? 아니, 저기요. 아닌데? 아, 아닌데? 방송 봐봐 꺼져 있어. 꺼져 있어. 진짜 미친 사람인가 진짜로? 아니 만치즈를 쌌는데 방송을 다시 킬 수밖에 없었어. 아니, 그렇다고 저한테 말도 안 하고 그렇게 방송 키시면 어떡해요? 저 진짜 진지하게 고민 중이었잖아요. 사초 감다살. 아, 너네 뭘 웃고 있어? 알았다 아라비았다. 알았다. 아라비았다. 재밌으셨잖아 한잔해. 그러니까 사촌은 알고 있었고 나만 몰랐다. 아니 뭐 방송 제가 시작 눌렀는데 뭐 제가 소스 우마이. 몰랐을까요? 아, 제 본 모습이 나갔을 거 아니에요, 설랭이들한테. 뭐 문제가 아, 된. 나, 나 아직 이미지 관리하고 싶었는데. 그런 거 하지 마라. 그런 거 하지 마라. 나 아직 욕은 안 했어. 설랭이한테, 욕은 안 했어. 내가 이, 욕할까 봐 뭐 그런 거 봐. 자제했다. 내가 언제 욕을 해요, 또 사촌. DM으로 욕하지 마세요. 아, 그만 욕해 주세요. 에헤이, 그렇게 또 날조를 하지 마세요. 여러분들 이제 진짜 가보겠습니다. 무슨 욕이에요, 안 합니다. 해보시나요? 욕, 안 좋아합니다. 안 합니다. 안 합니다. 빨리 꺼, 뭐해. 저희 아이돌 욕하게 유도하지 마세요. 진짜 앞에선 이렇게 초딩처럼 옹졸한데 뒤에서는 친절하고 예의 바른 아, 청년들. 이미지 관리하고 싶었다고. 나 아직 옹졸하고 싶다고요. 나 아직까지 옹졸하고 싶다고요. 저는 우리 설랭이들 장난치고 싶고 친구하고 싶고 벽 두고 얘기하는 그런 선 긋는 사이 하고 싶지 않다고요. 근데 왜 이런 모습을 내보는? 진지하고 예의 바른 청년. 아, 나 진짜 진지하게 고민하고 있어서 내일 방송 어떻게 할지. 당신의 진심 선생님들에게 전달되었다. 아니, 어쩐지 사람이 말이 계속 뜸을 들여 대답을 하는데 고민을 해. 그냥 원래 같았으면 예, 그러시죠. 네, 뭐 합시다. 이렇게 하고 말 사람이 왜 자꾸. 그래, 그래, 그래. 아이, 여러분 즐거웠다. 내일 봅시다.
들어가라. 이제 시작합니다. 그럼 채팅 읽고 있었지. 여러분 이제 시작 가보겠습니다. 빠이 TV. 시작 가보겠습니다. 빠이 TV. 내려봅시다 여러분. 유바.